스파키빈입니다. 20분 정도 음정 연습 제가 어렵다고 생각하는 그 노래 소절 연습 쭉 하다가 얀님의 헌신이라는 제목의 그 많이 알려지지 않은 굉장히 중고음 지옥 노래 그거 좀 잘 못했는데 다시 하면 잘할 수 있을 것 같은데 이게 옷자 발음에서 막히고 막 여러 문제점들이 좀 드러나는데 좀 앞서서 너무 연습을 많이 안 한 상태에서 하면은 잘할 수 있을 것 같기도 하고 그래도 저번에 불렀던 헌신보다는 오늘 불렀던 게 훨씬 나을 거예요 하.. 지금 피로가 너무 쓰.. 하기 싫은.. 하기 싫은 말 이거 해볼게요 처음 불러보는 거예요? 처음 한자같은 소리가 너무 큰가? 한자같은 소리가 너무 큰가? 더워져 그대를 울리러 가는 길은 정말 하기 싫은 말 오늘 해야 하죠 눈물 닮은 안녕 더는 내 곁에 있으면 힘들어 안 돼요 그댈 위해 헤어져야만 해 대가 없어서 눈물 나겠지만 나 혼자 이 아픔 모두 가져갈게요 그대란 세상이 오직 전부인 두고서 떠나요 제가 이 노래의 박자를 완전히 못 외웠어요 연습상 하는 거니까 목도 좀 지쳤고 대충 음만 맞추려고 노력하는 거예요 저 멀리 그대가 보여 가까워질수록 흐려져요 너무 익숙해져서 당연했던 내 지난 시간들 후회가 돼 난 줄 수 있는 게 손에 준 편지 뿐이야 그대 위해 보내줘야만 해 그대가 없어서 눈물 나겠지만 나 혼자 이 아픔 모두 가져갈게요 그대란 세상이 오직 전부인 이 남잔 두고 떠나요 사랑했던 그 시간은 참 고마운 거야 다행인 거야 힘드네요 잘가요 내 사랑 이제는 웃어요 나 혼자 이 아픔 모두 가져갈게요 나 혼자 이 아픔 모두 가져갈게요 그대란 세상에 살아 숨 쉬던 이 아픔 모두 가져갈게요 나 혼자 이 아픔 모두 가져갈게요 와 나 이거 풀곡으로 진짜 이거 찍고 처음 불러봤어 와 힘들어서 죽겠다 와 좀 리듬 익히고 좀 성대 상태가 좀 덜 지쳤을 때 하면은 음 거의 안 틀리고 할 수도 있을 것 같아요 근데 지금 음이 좀 많이 틀리고 긁히는 소리 나오고 예전보다 소리가 좀 얇게 빠진다 잘 어우 힘들어 목이 아픈 거 아닌데 힘들어 아까 갈게요 이게 연습이 할 때 안 됐거든 갈게요 갈게요 요 할 때 좀 이렇게 뭔가 열려있는 느낌 연구계가 좀 어려워요 갈게요 이거 어려워요 제일 어려워요 그 부분 그대 그대 그 그대란 세상에 오 살아 숨 쉬던 이 부분이 좀 막혔죠 좀 지쳐가지고 가성으로 넘어갈 때 좀 불완전했어요 확실히 노래는 개선적으로 하는 거야 진짜 진짜 애지가 않은 발성능력이 아니고선 감사해 살아 숨 숨 쉬던 여기가 왠지 최고 하이라이트인데 아 힘들어 처음으로 불러봤네 진짜 한번 들어보자 어디가 문제가 있고 그런지 다 파악해서 그것만 조져야지 뭐든지 안 되는 거 위주로 조져야 해요 감사합니다 스파키미니였습니다 구독 부탁드릴게요 아까 불렀던 헌신 불렀던가 보다 이게 더 이게 더 나은 거 같아 헉 헉 헉 감사합니다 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 잔 것 그러면 우와 customizable